การเป็นครีเอเตอร์อะ เพิ่นบอกว่ามันต้องกล้าแสดงออก ต้องมีระเบียบวินัย อันสำคัญเด้อ หนึ่งอะ ระเบียบวินัย รู้จักจัดการเวลา คือจั่งผมเนี่ย ผมบ่ได้เฮ็ดตั้งแต่คลิปนะ ผมอะต้องตื่นแต่ 6 โมง อาบน้ำ แต่งตัว แล้วก็มาถ่ายคลิป เดี๋ยวอีกจักหน่อยเนี่ย 6-7 โมง ประมาณ 7 โมงเนี่ย รถก็มารับไปเฮ็ดงาน พู้น อยู่ลาดปลาเค้า 19 แต่ว่าผมก็บ่ท้อนะ ก็เฮ็ด ถือว่าเฮ็ดเป็นแบบกิจวัตรประจำวัน กลับมาก็ต้องมาถ่ายคลิป แล้วก็เข้าไปทักทายพ่อแม่พี่น้อง แต่ว่าบัดนี้ตอนเที่ยง แต่ว่าตอนเที่ยงเนี่ย คือเวลาค่อนข้างน้อย กินข้าวพักผ่อนอิหยัง อาจจะส่งได้แค่อย่างสองอย่าง คือปัจจุบันน่ะ ผมเฮ็ดเทิงเฟซบุ๊กหลักและเพจ มันก็เลยแบ่งปันเวลากัน เพจยังบ่ผ่านนะครับ เพจ แต่คิดว่าภายในปีนี้สิเฮ็ดให้เพจนี่ผ่านการสร้างรายได้จากเนื้อหานำ ก็ยังสู้ครับ มื้อหนึ่งก็ได้บ่กี่เซนต์ดอก แต่ว่าก็ถือว่ามันยังมีรายได้ ถึงแม้มันจะน้อยนิดก็ตาม จากมื้อหนึ่งฟ้าเปิด แม่นบ่ โชคชะตาคนเฮาอาจสิมาหาเฮา เป็นของเฮาก็ได้ วาสนาพี่น้องเอ้ย มันบ่แน่นอนดอกคนเฮา แต่คนย่างอยู่ข้างทางมื้อวานนี่ เพิ่นก็ยังถืกลอตเตอรี่ 6 ล้าน 12 ล้านได้ แล้วเป็นหยังพวกเฮาจั่งสิบ่มีโอกาส แม่นบ่ นั่นล่ะ สู้ไปนำกันครับผม